วัสดีตอนเช้าจ้า ทีแรกถามหาสาววัน ถามอำมาลาว่าเป็นกล่องของไผ พอดีพี่ผึ้งมันแชทมาว่าของพี่ อ๋อ มันฝากมาว่าให้น้องคิวนะคะ อันนี้มันกล่องมันเปื่อยหรือว่าเขาแกะเบิ่งพี่น้อง แต่พี่ผึ้งบอกว่าให้เจสสีแกะเอาไว้กินสักหน่อยนะคะ บ่เอาหลายดอกจ้ะพี่น้อง ก็สิเอาไปหม่องบ้านไอ้แขกเลยจ้า ก่อนอื่นขอขอบคุณคุณพี่ผึ้งนะคะ เป็นปลาหมึก อุ้ย บ่ไว้หลายดอก ว่ามีคนอยู่ไปกินหลักหมู่หลายคนไปเลย เพิ่นไปกิน เพิ่นว่าให้เอาไว้อย่างละครึ่ง เป็นปลาหมึกนะจ๊ะน้อง ปลาหมึกแห้งจ้า ปลาหมึกแห้งเดี๋ยวจะใส่ถุงไปพี่น้องเลย สอง สาม ปลาหมึกแห้งกับปลาหวานเนาะ กล่องมันเลย จะแบ่งไว้นิดนึงหรอ อันนี้เป็นยังไง นี่ก็ดีขึ้นแล้วล่ะจ้า มื้อนี้ก็ถือว่ารู้สึกว่าแข็งแรงขึ้นกว่าเก่าอยู่ เห็นมันบ่พอผิดๆอยู่ ไอ้กว่าหวานอยู่ ว่าดีขึ้น อันนี้เป็นแล้วก็เป็นเมื่อเมื่อ แกะไว้อย่างละหน่อยนี่แหละพี่น้องเอ้ย เมื่อกี้เขาจะให้เอา คือโอ้ยบ่หลายดอก ไว้ก็จะผู้หลายคน บ่แล้วก็จะมีเบี้ย ไปมองกลุ่มหลายคนอยู่จ้า แบ่งให้พอดีพอดี เอาไปหม่องรวม ศูนย์รวมพู้นเลยเนาะพี่น้อง บ่เอาไว้หลาย อย่างละน้อย ขอบคุณพี่ผึ้งนะจ้า แล้วก็ จะแนวมาให้กิน ต้มยำส้มกับข้าวคั่วจะบอกกินเนาะ คิวจะกินเป็นไหม คิวจะกินเป็นไหมเนาะ อันนี้แล้วนี่ อันนี้แล้ว เราจะกินไปได้แล้ว เอาปลาอันนี้สักสอง สองอัน สามอัน ใส่อันนี้ อ่ะ เดี๋ยวเอาตัวนี้อีกนิดนึง ตะกี้เพิ่นว่าให้เอาอย่างละครึ่ง โอ้ย มันหลายโพด เอาอย่างละหน่อยซะ เอาได้เลย ไปมีกัน ถามตุ้ยๆว่าหาเห็ดได้บ่ แกงใส่หน่อไม้ก็แซ่บเด้อพี่น้องเนาะ สมเอฟซีเพิ่นว่าอยู่ นี่ละ เอฟซีเอาไว้ ไว้ส่ำนี้นะจ๊ะ ใส่ถุงใส่ตู้ไว้ค่ะ ส่วนอันนี้ เราก็จะไปไว้บ้านบ่าวแขกจ้าพี่น้อง เพราะว่าเอาไว้ไปซุมเพิ่นกินต้มซุมแซวนะคะ ติดตามไปบ้านไอ้แขกนำกันพี่น้องเอ้ย เจ้าว่าเพิ่นไปหาเห็ดหรือไปจักจังบ่ทันมาบ่จักเนาะ กล่องไปเอาของให้อำมาลาเลยนี่จ้า เดี๋ยวแลงๆเนี่ยสิไปส่องเบิ่งนาง เพราะว่ากล่องของนางก็มี นางให้ไปเอาเครื่องอยู่แน่นี่ นางสั่งเครื่องมา ยันเขาตีกลับนางว่า ตามไปบ้านไอ้แขก โพดโพสองรอบสามรอบ อีคิว อีคิว เอฟซีมีของมาฝาก สวัสดีครับ เจ้าเคยกินอยู่ อย่าบอกได้ว่าข่อยบ่มักนะ บ่เว้าได้ เอฟซีเสียใจได้ สวัสดีครับ มาเบิ่งดูนี่ มาเบิ่งดูมีแนวกิน มาเบิ่งดูมีแนวกินเป็นบ่นี่นะ เปิดเบิ่งดู เนี่ยนั่นแหละกิว หยังวะ หยังวะ เคยกินอยู่ เพิ่นบ่เคยกิน เบิ่งดู แกะเบิ่งดู ไปถือไป สิลองซิมเบิ่ง เอาไปเตียงนำพ่อพุ้น แห้ง เออ เอาไปเตียงนำพ่อพุ้นไป เจ้าย่อได้บ่ลูกหลาน เอาไปเตียงนำพ่อพุ้น มึงเก่งอลีคือได้ว่าคนกลาง เอ้ย มึงนั่น แม่ เอาไว้แห้ง นั่น ฮู้จัก กินเป็นอยู่อะ ปลาหมึกแห้ง เป็นเจ๊ กิน โอ้ย ผีเห็ดเข้าสิงเพิ่นช่วงนี้พี่น้อง ไปมาเลย บ่ พ่อใหญ่คันแล้ว พอได้เห็ดปวกฟาน หักมันเน่าหมดแล้ววะ เอาอันนั้นน่ะเด้ เขาทำได้ในสายสามในข้างคอหมูข้างอันนั้นที่เจ้านะ เจ๊นี่ ทำเจ๊เมื่อวานนี้เห็ดพอกะผู้หลอกหลอน เห็ดพอน่ะอยู่ในนาเพิ่นนั่นแหละ อยู่ในเดินของหมูนะ บ่ ในนาหม่องลุ่มนาหาใหญ่จันทร์ลงนั่น อุ้ย อ่ะ ขอบคุณป้าพึ่งเร็วๆ ขอบคุณป้าพึ่ง หลายๆ เด้อ จังได้ก็ขอบคุณพี่พึ่งหลายๆ เด้อ จ้า ที่ฝากปลาหมึกแห้งมาให้น้องคิว เพราะว่าข่อยแก่เพิ่นว่า เพิ่นว่าให้ข่อยเอาไว้นะ โอ้ย บ่ เอาไปหม่องหลายคนพุ้นแหละวะ เพิ่นว่าเอาไว้ เวลามาซุ่มแซว บ่ ข่อยเอาแล้ว เอาละ ข่อยเอาแล้ว จังได้ก็ขอบคุณหลายๆ จ้า ให้อยู่ดีมีแฮง ให้ร่ำให้รวย ให้โชค ให้หมานกว่าเก่า เจ๊เอามาให้กินนี่ อยากลองย่างเบิ่ง ถูกหวยรางวัลที่ ย่างตัวใหญ่นะฮัม ตัวชิ้นใหญ่ๆ นั่น มันมีตัวใหญ่แน่อยู่ ปลาหมึก เจ๊กินน้ำแน่เจ๊ ปลาหมึกแห้งแล้วก็ปลาหวาน เออ ไว้กินอยู่นี่แล้ว ปลาหวานอันนี้นะ นี่ปลาหวาน อ๋อ ย่างทำ ใจดีเด้อ ปลาหมึกแห้งนะ อันนี้ตัวใหญ่แน่ เจ้าสิกินตัวใด ปลาหวานสองแพ็ค เจ้าสิยำแหลกอยู่ ปลาหมึก ปลาหมึกสาม มักบ่นี่ มักอยู่ เอาบ่นี่ มักบ่ บ่มัก บ่ลูก น่ะ ขอบคุณพี่พึ่งเร็วๆ ป้าพึ่งเร็วๆ ก็เลยกินหอมๆ ปลาทู เอ้า หอมๆ ปลาทู ปลาหมึกนี่แล้ว แสดงว่า กินปลาพึ่ง ขอบคุณ เว้าจน แนม แนมเบิ่งกล้องนะกว่า ปลาพึ่ง ขอบคุณหลายๆ ขอบคุณครับ อันนั้นนี่ ขอบคุณครับ เฮ็ดอะไร เฮ็ดอะไร ขอบคุณครับ ใส่ไปจี่มากินมึงดู จะเคยกิน เห็ดอีหยัง ค่อนข้างคือแหละ เห็ดค่อนข้างสิสายพันธุ์ใหม่บ่ จักดี สายพันธุ์ขาวกำบ่ หรือว่ามันอยู่ใกล้เขาอันนี้แล้วมันดำบ่ มันอยู่เห็ดไก่เห็ดเผิ่ง เอา กินแล้วมันบ่เคยกิน เนาะ ยันเบื่อ ก็เคยกินแต่ก่อนสีขาว มันคือแข็งคือตันแท้ซะดอก เขาเห็นในหน้ากระติ้ง กลิ่นมันคล้ายๆ กันอยู่บ่ ไปหาหม่องเก่านี่ ไปหาเลาะหม่องเก่านี่ มันเบียดกล้วยไปจ้ะ โอ้ย หั่นกันย่ำย่างอยู่ เป็นยังย่างบ่ แล้วเบิ่งมานี่ฝนมันตกลงพุ่นบาดนี้นะ ลงใต้บ่ แพ็กมา นี่ คน บ้านเฮา นะห้องกะมานะเข้าใกล้กระป๋อง โอ้ยเนาะ อันเห็ดละโงกน่ะกับผู้มันออกทั้งหยังเขต ทั้งท่าประชุม ทั้งอันนั้นผู้ เออ บ่ทั้งบ้านใหม่น่ะกะ ยายขี้ว่าเบิ่งป่าแตกสวดๆ อยู่หักบ่ได้ไผกะ ทางเข้าไปแล้วก็ถ่ายแล้วมัน มันบ่ทันออก แสดงว่าบ้านนาหว่าก็ยังบ่ออก ถามนางตุ้ยอยู่ นางไปอยู่มื้อเช้านี่ บ่ เพิ่นน่ะลกกล้า เออ เออ มื้อนี้นางลกกล้าแล้วได้พี่น้องเอ้ย สิได้ไปหาดำนาดำนา มื้อนี้นาง เมื่อคืนว่าได้นี่ว่าได้นอนแน่ พอ คันว่าใครแน่แล้วก็อยู่เด้อว่า สิไปหาเลาะถ่ายคลิป แน่ว่าสิไปเอาเครื่องเอามาลาคนลืม นะคะ สิตีกลับซะแล้วแหละ ใครแน่เลยเนาะ เออ มีหยังก็เอิ้นอีทิพย์ผู้อยู่ใกล้ ไว้ทิพย์มันขายของอยู่หั่น อ๋อ สติปละกายเพิ่นน้ำมัน ไปเลยละเฮ้ย โอ้ย คันมันได้นอนก็ซื้อยาอันนอนหลับสีชมพูเพิ่นเคยกิน ปลานี่น่ะแซ่บได้ มันออกหวานๆ กินกับตงกับตำ ข้อยหากินจ้ำแจ่วก็แซ่บ ข้อยน่ะกินปิ้ง บ่มีแนวกินแล้วก็ปิ้ง ใส่เม็ดงานำเนาะ นี่ อันนี้นะ แกงใส่หน่อไม้แซ่บได้ เนาะ เห็นข้อยเห็นเจ้าแกงบางหั่นน่ะเนาะ ข้อยก็บ่เคยกิน ข้อยก็ได้ยินแต่ว่า FC ว่า อร่อยนะเจ๊สี ลองเถอะ เออ แซ่บคือเขา มันนัวเด้ เพราะว่าปลาหมึกมันก็ออกรสเค็มๆ อยู่แล้ว หาหน่อไม้มาแกงให้ เลยบ่ เออ อยากกินก็ใส่ปลาหมึก ท้องแท้ ท้องคือดีแท้ ฮะ หน่อไม้ใด เออ เฮ้ย ฟังรหัสก็ เออ นางตุ้ยน่ะนางลกกล้าแล้วมื้อนี้พี่น้อง ดำไฮ่ดำนาแล้ว มื้อนี้ก็คันฝนบ่ตกก็เอาเห็ดแล้วมื้อนี้ เอาเห็ดละโงก เห็ดปวก เพราะว่ามันยังบ่ทันได้ออกเด้ งามเด้เนาะ งามต้นกล้วยเด้ ฝนตกมาใส่แล้วก็ได้ คือแมงวันนี่ก็เข้าทุกอย่างบาดนี้ เอาข่อยอัน กินจ้ะ ข่อยจิอันนั้นนี่ ตะกี้เพิ่นว่าให้เอาอันนั้น โอ้ย บ่ว่าไว้ มันหลายคนอยู่ในเฮือนก็บ่ค่อยมีคน อันนั้นบ่มีคนอยู่ บ่ ลีโอมันก็ คันอันนี้มันก็บ่ได้ค่อย อันกินเด้ ปลาวาฬนี่ เทื่อนึงอยู่ในตู้แล้วก็อยู่ในหั่นแหละ ปลาหมึกนั่นแหละกินอยู่ ย่าง เนาะ ไอ้คิว ไปย่างกินได้ไหม ไฟมีบ่ในเตาน่ะเต้า มี มันบ่ทันเฮืองนี่หั่นน่ะ ไปดังถ้าพูด อาตี้เพิ่นก็ยังออกไปโหลดคลิปอยู่ อาตี้มาก่อนจะย่างกินเนาะ จ้า ไปพี่น้อง จั่งใดก็ขอบคุณพี่พึ่งก็แล้วกันเด้อจ้า ซื้อปลาหมึกของหวาน ปลาหมึกอีหยังมาให้น้องคิว น้องคิวอีกแล้ว เพิ่นว่าเอาฮวกมาแลกกัน เห็นเพิ่นเม็ด เออ บ่มีฮอดฮวก ปีนี้อึดเด้อ บ่ได้สอน แทบบ่ได้สอนฮวกเลยเนาะ แต่สอนน้อยๆ น้อยๆ หนึ่ง เพิ่นว่า น้องคิวเอาฮวกมาแลกกับปลาหมึกกับหยัง ผู้จะกินปลาวาฬเอามาให้อีกนะเด้อ เอาปลาหมึกกับปลาวาฬมาให้อีกนะเด้อ ว่าซั่น ป๊าด แซ่บเลย เจ๊เอามาให้กิน เออ มันแซ่บบ่ บอกเลขซะก่อนเลยเฮ้ย บอกเลขใหม่เด้อบัดนี้เด้อ ฮู้แล้ว เลขหยังฮู้แล้ว แล้ว เลขหยัง ยังดีว่าคิดก่อน เลข 20 เอามาแต่ไส เพิ่นเอามาแต่ไส ว่าเห็นเลขบันไดเพิ่นส่งคลิปเสียงมาว่าซั่น เห็นเลขเด็ดเพิ่นว่า อีหยังคือเห็น หม่องเก่าน่ะ เออ 20 เพิ่นว่า มันคือเห็น จักเด้ อันตอนที่เจ้าซื้อ 8228 นะ เออ 20 มันเป็นหยัง มันคือมีเลขขึ้น จ้ะ 20 20 2002 อีกแหละ อันเก่า เอ้า ลองเบิ่งดู จักสิเวียดหรือลาว ไปละจ้า ตามคลิปหน้าก็แล้วกันพี่น้อง สวัสดีค่ะ สวัสดีค่ะ สวัสดีครับป้าลุง อุ้ย ทั้งตากะหวานพร้อม สวัสดีครับป้าลุงเผือก